বড় বোয়াল মাছ আসলো সিলেটের লালবাজারে। দর্শক, এই মুহূর্তে প্রাইম সিলেট থেকে আমি নুমান আছি আপনাদের সাথে যুক্ত সিলেটের লালবাজার থেকে। কুয়েতি বিলাল ভাইর দোকানো আপনারা দেখতা পাররা যে 15 থেকে 20 কেজি ওজনর বোয়াল মাছ তাইন তুলা দিতা পাররা না। ভাই, একটু তুলা দিয়া দেখাইবা। একটু তুলা দিয়া দেখাও, একটু তুলা দিয়া দেখাও। জি। মারহাবা, আহলান ও সাহলান। প্রবাসী কুয়েতি ভাই, আমি কইরাম, আপনারা সকলে আমার লাগি দোয়া করবা, তুলা দিতাম পাররাম না মাছটা। পারতাম নায়, পারতাম নায়। কত মোটা মাছ। দর্শক, কত মানুষ যুক্ত হইছইন আমরার লগে। আমরা আসলে দেখাইরাম, কোন জাগার ই মাছটা? এই মাছটা আমরা সুরমা নদীর। সুরমা নদীর বোয়াল। শাহজালাল সাহেবের দিয়া গেছলা নাম, সুরমা নদী। আচ্ছা, আচ্ছা, দর্শক, একটা বিষয় আমরা জানাইরাম, আমরা কিন্তু বিভিন্ন সময় সিলেটর লালবাজার তনে লাইভো আই। এখানে বাঘ মাছ, বোয়াল মাছ, এমনকি বিভিন্ন ধরনের মাছগুলো আমরা তুলে ধরি আপনাদের সম্মুখ প্রান্তে। আজকে যে বিষয় নিয়ে সরাসরি লাইভো আইছি, অনেক মানুষ আমরার সাথে আছইন সরাসরি লাইভো। একটা বিষয় আমি ক্লিয়ার জানাইরাম, দেশি গোয়াল মাছ পাইছইন, সুরমা নদীর মাছ। অনেক সময় দেখা যার যে ইন্ডিয়ান মাছ, বিভিন্ন জায়গার মাছ। একটু লড়াইয়া চড়াইয়া দেখাউক্কা চাইন। দর্শক, আমরা কিন্তু ক্লিয়ার দেখাইতাম পারিয়ার বোয়াল মাছটা, অনেক লম্বা বোয়াল মাছ। তো যারা আমরার সাথে যুক্ত আছইন, অবশ্যই যুক্ত থাকবা। এটা কেজি কিলা বেচবা? কেজি 1500 টাকা কেজি বেচবো ভাই। দর্শক, ক্লিয়ার দেখা যার কিনা একটু কমেন্ট আপনারা জানাইবা, কে কোন জায়গা তনে আছইন। সিলেটর লালবাজার তনে আপনারা চাইলে নিতা পারবা বিলাল ভাইর দোকান তনে। তাইনর দোকানো কিন্তু সব সময় ইলা বড় বড় মাছ মিলে। আচ্ছা, মাছটারে অনো রাখিলাইন, ওই ইছার উপরে একটু রাখিলাইন। আর চিংড়ির উপরে রাখিলে কত লম্বা একটা মাছ কিন্তু। আমরা একটু তান অনুভূতি জানবো। রাখি তো, ওটাও রাখিলাউক্কা। শাহজালাল সাবর মাছ। আচ্ছা, আচ্ছা। সুরমা নদীর মাছ। এই একটু বইবা। জি। এই তো কথা কম কর। কুয়েতি বিলাল ভাইর একটু মাত শুনি আমরা। দর্শক যারা আছইন আমরার সাথে থাকবা অবশ্যই। একটু বউক্কা ভাই, একটু বউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? ইনশাআল্লাহ, আল্লাহ আলাম। জি, আপনি চিনি, আমি নুমান ভাই, আপনারে আমি ভালা করি চিনি। ভালা করি চিনি। তো জি। আসলে ভাই, আমরা এখন কোন জায়গাত আছি? সিলেট লালবাজার আছইন আপনার। লালবাজার আছি। আর জি। আজকে যে মাছটা আইছে, কোন জায়গা থেকে আইছে? সুরমা নদী থেকে আইছে আর কি। তা খাঁটি মাছ না ঝামেলা উমেলা? না, জি, যা, ইতা ঝামেলা মাছ বিলাল কুয়েতি বেচে না। বিলালে, মানে সবে কিন্তু তাইনরে স্বাগত জানাইরা যে বিলাল ভাইয়ে কুনু ঝামেলা, ফরমালিন যুক্ত মাছ, ঝামেলার মাছ বিলাল ভাইয়ে বেচইন না। যদি না আমার দোকানো ঝামেলা পাইন, আমি 2 লাখ টেকা আপনারা পুরস্কার দিমু। হ্যাঁ। আচ্ছা, গোয়ালর কেজি কিলা বেচবা একটু আমরা? 1500 টেকা কেজি বেচমু গোয়ালর। কেজি একলা নিতে চাইলে বেচিলিবা নি? একলা, একলা বেচমু। এখন পর্যন্ত দাম কত হইছে? 15,000 টেকা দাম ওর একটা। কত পাইলে ছাড়িতা? আমি এক 17-18 পাইলে ছাড়ি দিমু। 17-18 পাইলে ছাড়ি দিমু। ছাড়ি দিমু। আপনারার গেছে খালি গোয়াল মাছ আয় না সব ধরনের মাছ আয়? আইরিগু দেখরা না নি? ও বাদে ও ছবি তুলো বাবা। ও, কিছুদিন আগে যে আমরা বাঘ মাছ দেখছিলাম, আর বাঘ মাছ আয়নি বা সব ধরনের মাছ আয়নি না খালি গোয়ালই থাকে? বাঘ বেশি, বেশি আমি ফরাই বড় আইলে আমি আনি। সিলেটি বাঘ মাছ যদি না আসে আমার কাজী বাজার কিবা লামাকাজি, ফেঞ্চুগঞ্জ, যেখানো হোক আমি বড় বাঘ মাছ বেশি। ওই যে লগে থাকইন, লগে থাকলে আমরারে লগে পাইবা। তো অনেক আছইন, আপনারা মতামত জানাইতা পারইন। আমরা বিলাল ভাইর নাম্বার দিমু, কেউ যদি মাছ কিনতা চাইন, দর লালবাজারর দাম যাচাই করতা চাইন, যে কুনু সময় ঘরো বইয়া ফোন দিলাইবা, দাম জানিলিবা। আর বিলাল ভাইয়ে যদি তেল পানি মিশাইয়া ছয় চাইর করইন, আমার নম্বরো ইনবক্সো জানাইলিবা, বিলাল ভাইরে ধরতে সময় যাইতো নায়। কিন্তু বিলাল ভাইর দোকানো আমরা প্রথম দোকানটা অইলো বিলাল ভাইর দোকান। ঢুকার পথেই যে মানুষ নামাজ পড়িয়া মাথার টুপি দিয়া আইছইন, বুঝবাইরা তো আসলে। ভাই, একটু লড়াই উড়াইয়া দেখাই দেয়। অত মানুষ আছইন আমরার লগে, হক্কল আমরার লগে থাকউক্কা। বিলাল ভাই হাসি খুশির মানুষ বিলাল ভাই। তো আমরা কিন্তু আপনারারে দেখাইতাম পারিয়ার বিশাল আকারের এই বোয়াল মাছটা। তাইনর সমান, আবার বিলাল ভাই যতখান মাছ অতখান লম্বা, হ্যাঁ? 3 ফুটের উপরে মনে হয় মাছ ইটা অইযিবো। 5.5 ফুট। আচ্ছা, আচ্ছা। ভাই, কত ফুট? আমি না, আমি কইতাম পারতাম না। আনুমানিক কত ফুট? দূর আল্লাহ, আমি কইতাম পারতাম না। আনুমানিক কত ফুট অইবো? আনুমানিক? 6 ফুট অইবো, 6 ফুট। 6 ফুট। হ্যাঁ, তো আসলে দর্শক, আমরা আনুমানিক কইরাম যে ভাইর সমানই মাছটা, কিন্তু অনেক উঁচা। কত কেজি বলতে 15 থেকে 17 কেজি। আসসালামু আলাইকুম ভাই। ও বাজারো বড় ব্যবসায়ী। মাছটা কত কেজি ওজন অইবো? 15-16 কেজি তো অইবো। লম্বা তো 5 থেকে 6 ফুট লম্বা আছে। এগু কত টাকা অইলে বেচবা? তো ভাইয়ে জানবা কত দিলে বেচবা। মোহাম্মদ ইসমাইল আলী যুক্তরাজ্য তনে দেখরা, ধন্যবাদ ভাই, আপনে যুক্তরাজ্য তনে সরাসরি লাইভো যুক্ত আছইন। আর আমরা জানি আপনারা কিন্তু অউ শেষ নায়, আরো কত দেখবা দশ, আপনারা সকলরে জানাইরাম, 15 তনে 17 কেজি ওজনর মাছ সুরমা নদী তনে ধরিয়া জেলে আনিয়া বেচিলছইন, তাইনও লইয়া বই রইছইন। আমরা কিন্তু মাছটা ক্লিয়ার ভাবে দেখাইবার লাগি আমি নিজে একবার আত দিলাইরাম। দেখি আতো দি কামড় মারবো নি? কামড় মারবো। কামড় মারলে ভাই আমারে আতো ডাক্তারি করাই দিবায়। দেখউক্কা মাছটা আমি করিবার তো ই শক্তিও নাই তুলা দিবার মতন। পেটো কুন্তা নাই। দেখি আ করো আছেন, দেখি, দেখি, দেখি। ওবায়দি হামাই যিবো এক দেশ। নাই, ওবায় এক দেশই হামাইতে না, বারিক বারিক মাছ এতরা আছে, 100 এক লগে হামাই যিবো। ইটা 100 খায়। দর্শক যারা আছেন, ফয়েজ ভাই দাম কত? তাহমিদা হাসান তাসকিন, ধন্যবাদ জানাচ্ছি প্রিয় ভাই, ফ্রান্স থেকে দেখছেন আরেক ভাই, স্বাগত জানাচ্ছেন আপনি। কত মুটা মাছ, ইটা তো রাক্ষসে মাছ ভাই। ইটা আপনারা জানেন যে বোয়াল মাছ, শোল মাছ, ইটা মাছ রাক্ষসে মাছ, ছোট ছোট মাছ ইটা তো দেখতেও পারে না। এর লাগিন তারারে শিকার করার লাগিন ফসা মাছ, ফুটি, বাইং টাইং ওটা দিয়া দেখা গেছে অনেক সময় বড়শিওয়ালারা শিকার করে তারা। লাসো দি মারছে, লাসো দি। অত মজার মাছ কেজি কত? জি অয় ভাই, ইটা মাছর কেজি 1500 টেকা মুটা মাছ, আর ছোটটার কেজি মাত্র 500 তনে 700 টেকা, তাও দেখিয়া মাছ বুঝিয়া। যারা আছইন, এলাহি ইমরান, মাছের ওজন কত? জি, 17 কেজি ওজন।